지금부터 전통 진검무예 지도사에서 개최하는 개인 기록 도전을 실시하도록 하겠습니다. 먼저 60타배기 월도 장병기로서 4타를 전체적으로 돌아가면서 2m 간격입니다. 자, 준비되시면 개수는 60타 될 때까지 시작과 마지막은 끝을 종료로 시간을 재도록 하겠습니다. 성공하는 것만 60타를 완벽하게 처리하도록 하겠습니다. 자, 준비되셨나요? 네. 준비! 시작! 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나, 스물둘, 스물셋, 스물넷, 스물다섯, 스물여섯, 스물일곱, 스물여덟, 스물아홉, 서른하나, 서른둘, 서른셋, 서른넷, 서른다섯, 서른여섯, 서른일곱, 서른여덟, 서른아홉, 마흔, 마흔하나, 마흔둘, 마흔셋, 마흔넷, 마흔다섯, 마흔여섯, 마흔일곱, 마흔여덟, 마흔아홉, 시운하나, 시운둘, 시운셋, 시운넷, 시운다섯, 시운여섯, 시운일곱, 시운여덟, 시운아홉, 애순. 두 개 더 보너스, 두 개 더. 우와! 예, 박수부터 합니다. 자, 카메라 봐주십시오. 예, 보내겠습니다. 자, 개시 시간 2분 48초. 네.